జీవాహారం జీవాహారం జీవాహారం. We bring greetings to you in the mighty name of our Lord and Savior Jesus Christ. మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు బలమైన నామములో మీ అందరికీ కూడా శుభాభివందనాలు. Welcome to the month of September. సెప్టెంబర్ మాసంలోనికి మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నాను. God has brought us to the 9th month and let us all lift our hands and thank Him for that. దేవుడి 9వ మాసంలోనికి ప్రభు మనల్ని ప్రవేశింపజేసిన బట్టి అందరూ కూడా చేయెత్తి దేవునికి స్తోత్రం చెప్పండి. How హల్లెలూయా. good our God is. మన దేవుడు ఎంత మంచివాడు కదా. He always is keeping you, protecting you and providing your needs. ఆయన ఎప్పుడు కూడా మనతో ఉండి మనకు సహాయం చేస్తూ మన అవసరతలు తీరుస్తూ మనల్ని కాపాడుతూ భద్రపరుస్తూ వచ్చాడు. Psalm 103 verse 1 and 2 and 3. 103వ కీర్తన మొదటి 3 వచనాల్లో మనం గమనిస్తే, Bless the Lord, O my soul, all that is within me, bless His holy name. నా ప్రాణమా యెహోవాను సన్నిధించుము, నా అంతరంగమున ఉన్న సమస్తము ఆయన పరిశుద్ధ నామమును సన్నిధించుము. Bless the Lord, O my soul, and forget none of His blessings. నా ప్రాణమా యెహోవాను సన్నిధించుము, ఆయన చేసిన ఉపకారములలో దేనిని మరువకుము. Every day you must remember all the good things He has done in your life. పిల్లలారా గమనించండి, ప్రతిదినం కూడా దేవుడు మన జీవితంలో చేసిన మంచి కార్యాలన్నిటిని కూడా మనం గుర్తుపెట్టుకొని కృతజ్ఞత And చెల్లించాలి. forget all the unwanted things, forget the past and focus on the future. అయితే ఒకటి, అనవసరమైనవి అవసరం లేని వాటన్నిటిని కూడా విడిచిపెట్టాలి, మర్చిపోవాలి. మరి భవిష్యత్తు కొరకే దృష్టి కలిగి ముందుకు వెళ్ళాలి. God's word says, remember the good things and forget the bad things. దేవుని వాక్యం సెలవిస్తున్న మాట ఏమిటంటే, ఇదిగో మునుపటి వాటిని అంటే చెడ్డ వాటన్నిటిని కూడా మర్చిపోవాలి, ఆయన చేసిన ఉపకారములన్నిటిని కూడా జ్ఞాపకం చేసుకోవాలి. That is the secret of a victorious life. ఒక విజయవంతమైన జీవితానికి అదొక గొప్ప సూత్రం అని తెలియజేస్తున్నా. So from previous months I am talking about restoration. గత వారాలన్నిట్లో కూడా పునరుద్ధరణ అనే సందేశాలు మీతో అందిస్తూ వచ్చాను. From the month of January onwards you are getting the restoration message. జనవరి మాసం నుండి కూడా ఈ పునరుద్ధరణ అనే సందేశాల్ని మీరు మరి ధారావాహికంగా వింటూ ఉన్నారు. Yeah, if you don't get it, if you missed it, go to YouTube and listen to it. ఒకవేళ ప్రియులారా, ఒకవేళ మీరు ఏవైనా టీవీలలో మీరు చూస్తూ ఉండకపోతే అవి మిస్ అయినట్లయితే యూట్యూబ్ లోకి వెళ్ళండి. మరి యూట్యూబ్ లో తెరేసా పాల్ అని టైప్ చేయండి, ఆ సందేశాలు మీకు వస్తాయి. God is a God of restoration. దేవుడు పునరుద్ధరించే దేవుడై ఉన్నాడు. God wants to restore all that the devil has stolen. సైతానుడు ఏవైతే దొంగిలించాడో వాటన్నిటిని కూడా ఆయన మళ్ళీ తిరిగి పునరుద్ధరించగోరుతున్నాడు. He wants to restore all the locusts have eaten, that is in Joel chapter 2. యోవేలు గ్రంథం 2వ అధ్యాయంలో చెప్పిన ప్రకారంగా మిడతలు తినివేసిన పంటనంతా కూడా మరలా తిరిగి ఇస్తానంటున్నాడు. I believe restoration is happening to you. ప్రియులారా, నేను నమ్ముతున్నాను పునరుద్ధరణ మీ జీవితంలో జరుగుతుంది. Restoration of mind, 103 Psalm verse 3. 103వ కీర్తన 3వ వచనంలో మీ మనస్సుకు పునరుద్ధరణ జరుగుతా ఉంది. That is, He forgives all your iniquities and gives you restoration of soul. అంటే మీ ఆత్మలకు పునరుద్ధరణ కలుగ చేయడం అంటే మీ యొక్క పాపములు దోషములు అన్నిటిని కూడా ఆయన క్షమించడం అన్నమాట. Amen. That is a restoration of soul. అదే మన ఆత్మలకు పునరుద్ధరణ. And He heals all your diseases. That's why you have to praise Him. That is restoration of body. ఆయన మన రోగములన్నిటిని కూడా స్వస్థపరుస్తాడు, సంకటములన్నిటిని కుదుర్చువాడు అని రాయబడింది గనుక, అంటే ఆయన మన దేహమునకు పునరుద్ధరణ కలిగజేసేవాడు. Amen. That is restoration of health. అది ఆరోగ్య పునరుద్ధరణ. Amen. Now Psalm number 103 verse 4. 103వ కీర్తన 4వ వచనంలో ఉన్న వాక్య భాగంలో David says, bless the Lord, O my soul, because He has redeemed my life from destruction. ఓ ప్రాణమా, మరి ఆయనను సన్నుతించు, ఎందుకంటే సమాధిలో నుండి నీ ప్రాణమును ఆయన విమోచించి ఉన్నాడు. చెప్పండి, నా ప్రాణము, He redeems my life from destruction. నా ప్రాణమును సమాధి నుండి ఆయన విమోచించి ఉన్నాడు. So I want to talk about the preciousness, the value of life. చూడండి, జీవితంలోని ప్రశస్తమైన గొప్పతనాన్ని ఏంటో నేను మాట్లాడుతూ వచ్చాను. I want to talk about your life. మీ జీవితాన్ని గురించి నేను మాట్లాడగోరుతున్నాను. What a precious gift it is, the life of God. దేవుని యొక్క ప్రజల జీవితాన్ని దేవుడు మనకి ఇచ్చిన జీవం ఎంత ప్రశస్తమైందో గొప్పదో మీరు తెలుసుకోవాలి. Read Genesis chapter 1. ఆదికాండం 1వ అధ్యాయాన్ని గనుక మనం చదివితే Everything was in darkness. చూడండి, సమస్తం కూడా చీకటిగా అంధకారంగా ఉండింది. Verse 1 says, in the beginning God created heaven and earth. మొదటి వచనంలో 1వ అధ్యాయంలో మరి ఆదియందు దేవుడు భూమి ఆకాశమును సృజించాడు.
The earth was without form, భూమి నిరాకారముగాను శూన్యముగాను ఉండెను. and the world was in darkness, and there was the face of the deep. చూడండి, చీకటి అగాధ జలముల పైన కమ్మి ఉండెను. And the Spirit of God has hovering of the earth. దేవుని యొక్క ఆత్మ జలములపై అల్లాడుచుండెను. Then God said, "Let there be light." అప్పుడు దేవుడు అన్నాడు, వెలుగు కమ్మని పలికాడు. When light came, there was life. అప్పుడు చూడండి, వెలుగు వచ్చినప్పుడు జీవం వచ్చింది. And light is there only. Otherwise, darkness, there is no life at all. వింటున్నారా? చీకటి ఉన్న స్థలంలో జీవం ఉండదు, వెలుగున్న దగ్గరే జీవం ఉంటుంది. So what I am saying, God spoke and He created everything. నేను చెప్పేది ఏమిటంటే, దేవుడు పలికినప్పుడు సృష్టి అంతా కూడా కలిగింది. After the light, there are plants and there were animals and there were seas and everything. వెలుగైన తర్వాత, వెలుగును దేవుడు కలగజేసిన తర్వాత, ఇక చెట్లు మరి భూమి మీద ఉండే సమస్తమైన వాటిని దేవుడు సృష్టించాడు. And then everything came to life. ఆ తర్వాత సమస్తం కూడా జీవించు ప్రాణులు వచ్చాయి. The plants are having life. చూడండి, ఈ యొక్క చెట్లు కూడా ప్రాణం కలిగినవే, తెలుసు కదా. Animals have life, already. జంతువులకు ప్రాణం ఉందనే సంగతి తెలుసు మనకి. But Psalm 150 says, "Let everything that has breath praise the Lord." 150వ కీర్తనలో ఉన్న ఒక అద్భుతమైన మాట ఏంటంటే, సకల ప్రాణులు అంటే జీవమున్న ప్రతిది కూడా దేవుని స్తుతించాలంట. I see when the wind blows and all the leaves going dancing like that. చూడండి, నేను అప్పుడప్పుడు చూస్తూ ఉంటున్నప్పుడు, ఈ యొక్క గాలి వచ్చినప్పుడు ఆ చెట్ల ఆకులు, చెట్లు అలాగా చక్కగా కదులుతూ ఉంటాయి కదా. Flowers are nicely blooming and swinging. మరి ఆ పువ్వులు కూడా అలాగా కొంచెం డాన్స్ చేసినట్టుగా అట్లా అల్లాడుతూ ఉంటాయి. You know what they are doing? అవి ఏం చేస్తున్నాయి They తెలుసా? are praising God. దేవుని స్తుతిస్తూ ఉన్నాయి అన్నమాట. Birds eat something, they fly in the air and they praise God. పక్షులు ఏవైనా తిని అలాగా సంతోషంగా ఎగురుకుంటూ వెళ్ళిపోతాయి కదా. What about you and me? నీ సంగతి నా సంగతి ఏంటో? Every time తల తట్టుకొని like this, what can I eat? What shall I eat? What shall I drink? ఏమన్నా పరిస్థితి అనుకూలంగా లేకపోతే తల బాదుకుంటూ, నాకు ఎందుకు ఇలాగ అయిపోయింది, ఏం తినాలి, ఏం తాగాలి, నా బ్రతికేంటి, నా భవిష్యత్తు ఏంటి అని ఏడుస్తూ ఉంటాయి. All God's creation praise Him with a joy. వింటున్నారా? దేవుడు సృష్టించిన సృష్టి అంతా కూడా ఎంతో ఆనందంతో, సంతోషంతో దేవుని మహిమపరుస్తూ ఉంటాయి. Heaven declares the greatness of God. ఆకాశములు దేవుని మహిమను వివరించుచున్నాయి. Sun, moon, stars also praise God. సూర్య చంద్ర నక్షత్రములన్నీ కూడా ఆయనను మహిమపరచుచున్నాయి. Do you know that stars have some music? చూడండి, ఈ యొక్క నక్షత్రాలు ఆ మిలుకు మిలుకు అంటున్నప్పుడు ఒక చక్కని మ్యూజిక్ వస్తుంది, తెలుసా? The music we cannot hear. అది మనం గ్రహించలేనటువంటి మహత్తరమైన మ్యూజిక్ అందులో ఉంది. Yeah, there's beautiful music going on in heaven and God calls the stars by name. వీళ్ళరా, ఆకాశంలో అంటే దేవుడు సృష్టించిన ఆ నక్షత్రాలు ఎంతో అద్భుతమైన సంగీతాన్ని మరి వినిపించా ఉంటాయి. అంటే దేవుని అవి మహిమపరుస్తున్నాయి. So everything that God created that has life. వింటున్నారా? దేవుడు సృష్టించిన ప్రతిదానికి కూడా ప్రాణం ఉంది, జీవం ఉంది. Maybe stones and all don't have life. అంటే రాళ్లకు లేదు ప్రాణం గాని, but all the animals and all the plants and all the flowers and everything that has, there is breath. జంతు జలచరాలన్నీ కూడా, పక్షులు, తర్వాత ఇంకా ఈ చెట్లు, పువ్వులు, ఇవన్నీ కూడా జీవాన్ని కలిగి ఉన్నాయి. So but how did God create man? అయితే చూడండి, ఇవన్నిటిని దేవుడు ఇలాగ సృష్టించగా మనిషిని దేవుడు ఎలాగ సృష్టించాడు? God did not speak, "Let there be man." ఇదిగో మనిషి కలుగును గాక అని అలాగే చేయలేదు ఆయన. If he speaks also, it would have happened. ఒకవేళ దేవుడు అలాగే చేస్తే అవునేమో. But God came down. అయితే దేవుడే వచ్చాడు, దిగి He వచ్చాడు. himself came to earth. ఆయన భూమి మీదకి వచ్చాడు. took some clay కొంత మట్టి తీసుకున్నాడు. and then he formed the man. ఒక మనిషి రూపాన్ని చేశాడు. And then he breathed his breath into that. ఆ తర్వాత ఆయన అందులో జీవవాయువు ఊదాడు. And Father, Son and Holy Spirit came down. Let us make man in our image, he said. తండ్రి, కుమార, పరిశుద్ధాత్మ త్రియేక దేవుడు వారు అన్నారు, ఇదిగో మన పోలిక చొప్పున మరి మనం ఒక మనిషిని సృష్టిద్దాం అనుకున్నారు. We will read Genesis 1 verse 26. ఆదికాండం 1:26 వచనాన్ని చదువుదాం. దేవుడు మన స్వరూపమందు మన పోలిక చొప్పున నరులను చేయుదము, వారు సముద్రపు చేపలను, ఆకాశ పక్షులను, పశువులను, సమస్త భూమిని, భూమి మీద ప్రాకు ప్రతి జంతువును ఏలుదురుగా కనియు పలికెను. And then 27 verse and 28 verse. 27-28 వచనాలు కూడా చదువుదాం ప్రియులారా. దేవుడు తన స్వరూపమందు నరుని సృజించెను, దేవుని స్వరూపమందు వారిని సృజించెను, స్త్రీని గాను పురుషుని గాను వారిని సృజించెను. దేవుడు వారిని ఆశీర్వదించెను, ఎట్లనగా మీరు ఫలించి అభివృద్ధి పొంది విస్తరించి భూమిని నిండించి దానిని లోబరుచుకొనుడి. సముద్రపు చేపలను, ఆకాశ పక్షులను, భూమి మీద ప్రాకు ప్రతి
ప్రతి జీవిని ఏలుడని దేవుడు వారితో చెప్పెను. Amen. ఆమేన్. Do you understand this? అర్థమవుతుందా ఈ మాటలు? Almighty God, creator of heaven and earth. సర్వశక్తి గల దేవుడు భూమి ఆకాశాన్ని సృష్టించిన After వాడు creating the entire thing, సమస్తాన్ని సృష్టించిన తర్వాత he had to come down, ఆయన దిగి వచ్చాడు, take some clay, ఒక మట్టి తీసుకున్నాడు, and then he formed man. ఒక మనిషిని తయారు చేశాడు. Man had no life. మనిషికి జీవం లేదు, ప్రాణం లేదు. అప్పుడు God breathed his breath, దేవుడు హు అని ఊదాడు, and then the breath came. తన జీవవాయు ఊదినప్పుడు మనిషి జీవాత్మయ్యాడు. Then the life came. అప్పుడు జీవం వచ్చింది. Everybody say, I am breathing God's breath. అందరు చెప్తారా, నేను దేవుని యొక్క జీవాన్ని ఊపిరి పీల్చుకుంటున్నాను. You are breathing God's breath. దేవుని యొక్క ఊపిరి మీలో ఉంది. And he created male and female in his image. వింటున్నారా? నరుని అంటే స్త్రీని గాను పురుషుని గాను వారిని సృజించాడు. Every woman also, even I am created, I resemble my daddy in heaven. వింటున్నారా? స్త్రీలు కూడా నేను దేవుని యొక్క పరలోకపు తండ్రి ప్రతిబింబంగా ఆయన స్వరూపంలో నేను ఉన్నాను. I don't think God has mustache and all that. దేవునికి మీసాలు ఉంటాయని నేను అనుకోవట్లేదు. Whatever it is, God has no form. అది ఏది ఏమైనప్పటికీ కూడా దేవుడు ఒక రూపానికి చెందినవాడు మాత్రం కాదు. Amen. We cannot limit God at all. ఒక పరిమితిలో మనం దేవుణ్ణి ఉంచలేము. Almighty God fills the entire universe. సర్వశక్తి గల దేవుడు ఈ భూలోకం అంతటిలో కూడా ఆయన నివాసం చేస్తాడు. So none of us, the greatest artist or sculptor, cannot make the form of God. ప్రియులారా గమనించండి, ఈ ప్రపంచంలో ఎంత మహాజ్ఞానం కలిగిన శిల్పి కూడా ఆయన యొక్క రూపాన్ని చెక్కలేరు. And that is wrong. God hates it. ఒకవేళ ఎవరైనా దాన్ని చెక్కడానికి ప్రయత్నం చేస్తే అది దేవునికి ఇష్టం లేదు. That is foolishness also. అది మనిషి యొక్క మూర్ఖత్వమే. You should know who the real God is. సజీవుడైన దేవుడు ఎవరో మనం గ్రహించాలి. మనం చెక్కుకున్నవి God కాదు. of the Bible is the living God. ప్రియులారా నేను బోధిస్తున్న ఈ పరిశుద్ధ గ్రంథములో ఉన్న బైబిల్లోని దేవుడు ఆయన మరి సృష్టికర్త అయిన దేవుడు. Those who listen to this message should not serve an unknown God. ఈ రోజు ఈ మాటలు వింటున్న నా ప్రియ సహోదరి సహోదరులారా, మరి తెలియకుండా ఏదో దాన్ని ఎవరినో పూజించొద్దు. You should know who God is. దేవుడు ఎవరై ఉన్నారో నువ్వు తెలుసుకోవాలి మొదట. The Almighty God who created you. సర్వశక్తి గల దేవుడు నిన్ను సృష్టించిన సృష్టికర్త. The Almighty God who created the sun, moon and stars and all the animals and సూర్య plants. చంద్ర నక్షత్రములు ఆకాశములోని జంతు జలచరములు అన్ని పక్షులు అన్నిటిని కూడా ఆయన సృష్టించాడు. His name is Jesus. ఆయన పేరే యేసు. He came down. ఆయన భూమి మీదకి దిగి He వచ్చాడు. died for you. ఆయన నీ కొరకు He మరణించాడు. was buried. ఆయన సమాధి He rose చేయబడ్డాడు. again. ఆయన తిరిగి His లేచాడు. tomb is ఆయన empty. సమాధి ఖాళీగా He is ఉంది. living in you. ఆయన నీలో నివాసం That's the life you చేస్తున్నాడు. have. ఆ జీవం మీలో ఉంది. The life, the physical life is not very powerful. ప్రియులారా మనం కలిగి ఉన్న సాధారణమైన జీవితం అంత గొప్పదేం కాదు. But the life of God, when it comes in you, you become powerful. అయితే దేవుని యొక్క జీవము గనుక నీలో ఉంటే అప్పుడు నీవు శక్తివంతమైన వ్యక్తిగా See, when మారుతావు. God breathed His breath and said, let they be, let them rule over this is what we read just now. ఇందాక మనం చదువుకున్న వాక్య భాగంలో ఉన్నట్లుగా ఆయన తన జీవవాయు ఊది ఆయనను మనిషికి జీవాత్మగా చేసిన తర్వాత అతనికి దేవుడిచ్చిన మహా అధికారాన్ని మరి ఆధిక్యతలను మనం ఇందాక చదివాం. Amen. When He breathed His breath, your eyes started functioning. చూడండి ఆయన ఊపిరి మనలో ఊదినప్పుడే మన కళ్ళు తెరుచుకున్నాయి. Then your heart started dub lub lub. అప్పుడే మన గుండె లబ్ డబ్ అని కొట్టుకోవడం మొదలుపెట్టింది. Then your lungs started breathing. అప్పుడు మన యొక్క ఊపిరితిత్తులు కదలడం మొదలుపెట్టాయి. Then your liver started working. అప్పుడు మన లివర్ పనిచేస్తూ వచ్చింది. Then your kidney started working. అప్పుడు మన కిడ్నీలు పనిచేస్తూ వచ్చాయి. Then all your blood system started flowing. ఆ తర్వాత రక్తనాళాలు కూడా రక్త ప్రసరణ మొదలైంది. ఆయన Then wonderful brain started breathing. అద్భుతమైన బ్రెయిన్ ఆ మెదడు కూడా పనిచేయడం మొదలుపెట్టింది. Then the mouth started working. నోరు మాట్లాడడం మొదలుపెట్టింది. You started talking. మాట్లాడడం మొదలుపెట్టింది. Adam started naming all the animals. ఆదాముకిగా నోరు పెగిలి ఆ జంతువులన్నిటి కూడా పేర్లు పెట్టాడు. Oh, big, he saw the big elephant, he named as elephant. పెద్ద ఒక జంతువు వస్తే దానికి ఏనుగని పేరు పెట్టాడు. Then he saw kuka, baba, and he gave dog. బౌబౌ అనుకుంటూ ఒకటి వస్తే జంతువు వస్తే దానికి కుక్క అని పేరు పెట్టాడు. Another cat came meow meow and he gave cat. ఒకటి మేవ్ మేవ్ అనుకుంటూ ముందుకు వస్తే దాని పేరు పిల్లి అని పెట్టాడు. And like that cock, and cock it came. కోకో అనే ఒక పక్షి వస్తే దానికి ఆ కోడి అని పేరు పెట్టాడు. Like this Adam made, he opened his mouth, started talking. వింటున్నారా? అతను నోరు తెరవడం మొదలు పెట్టినప్పటి నుంచి కూడా ఆయన మాట్లాడడం మొదలు పెట్టాడు, పేర్లు పెట్టడం చేశాడు. And he was created from the rib. చూడండి అవ్వనేమో ప్రక్కటెముకలో నుంచి తీయబడింది. That is the first operation. అది మొట్టమొదటి ఆపరేషన్. And then Adam was sleeping. ఆదాము గాఢ నిద్ర
వచ్చేసాడు That దేవుడు. was, first time the man slept very peacefully. చాలా నెమ్మదిగా పడుకున్న సమయం అదే మనిషి. After woman came, now sleep is gone. ఇక అక్కడ నుంచి పక్కటెముక బయటకు వచ్చిన తర్వాత, స్త్రీ వచ్చిన తర్వాత ఇక సుఖనిద్ర లేదు ఆయనకి. So after Eve came, అవ్వ వచ్చిన తర్వాత yes, Adam started singing. ఆదాము పాటలు పాడడం మొదలు పెట్టాడు. Poetry. ఆ పోయం వచ్చేసింది. Oh, this is flesh of my flesh and bone of my bone. పద్యాలు వచ్చేస్తున్నాయి, ఆయన పాడుతున్నాడు. ఇదిగో నా ఎముకలలో ఎముక, నా మాంసములో మాంసం. Dear people of God, ప్రియ దేవుని ప్రజలారా, you are breathing God's breath. చెప్పేది ఏంటంటే దేవుని యొక్క ఊపిరి మనం The life that is in you is God's life. నీలో ఉన్నది దేవుని జీవం. And life is so precious. చూడండి, మరి జీవాన్ని చాలా ప్రశస్తమైంది. Nobody should waste life. జీవితాన్ని ఎప్పుడు కూడా ఎవరు వ్యర్థం Nobody చేయొద్దు. should commit suicide. ఎవరు కూడా ఆత్మహత్యలకు పాల్పడొద్దు. Everybody should enjoy life. That's why Jesus came and died. పిల్లరా, లోకంలో ఉన్న ప్రతి ఒక్కరు కూడా మరి సమృద్ధి అయిన జీవాన్ని అనుభవించాలనే ఉద్దేశంతో ప్రభువు వచ్చాడు. Lift your hand and thank God for your life. చేయి పైకెత్తి, ప్రభువా నాకు ఇచ్చిన జీవాన్ని బట్టి నీకు వందనాలు అని చెప్పండి. Everybody thank God. ప్రభువా అందరూ వందనాలు చెప్పండి. ప్రభువు Thank you వందనాలు for చెప్పండి. breathing your breath into my mouth. ప్రభువా నా నోటిలోనికి మీ జీవాత్మ, నా ఊపిరి, నీ జీవాత్మ నా నాసిక రంధ్రంలో మీరు ఊదినందుకు వందనాలు. Yes, thank you for breathing your breath into my nostrils. ప్రభువా నా నాసిక రంధ్రంలోనికి మీ జీవాత్మ ఊదినందుకు Say వందనాలు. thank you for my brain functioning. ప్రభువా నా యొక్క మెదడు చక్కగా పనిచేస్తుంది కనుక Thank you వందనాలు. for my eyes, I can see clearly. ప్రభువా నా కళ్ళను బట్టి వందనాలు, నేను Thank you చూడగలుగుతున్నాను. for the life you put into my eyes, Lord. ప్రభువా నా కళ్ళల్లో ప్రభువా మీ వెలుగు పెట్టినందుకు Thank వందనాలు. you for breathing life into my ears, Lord. ప్రభువా నా చెవులలో మీ జీవం పెట్టినందుకు వందనాలు. Thank you for your life in my mouth, Lord. నా I can నోటిలో మీ speak. జీవం పెట్టి నన్ను మాట్లాడగలిగా చేసినందుకు వందనాలు. Thank you for the life in my heart, Lord. నా గుండెలో మీ యొక్క జీవం పెట్టినందుకు వందనాలు. Thank you for my life in my body, Lord. నా యొక్క దేహంలో మీ యొక్క జీవం ఉంచినందుకు వందనాలు. Let me praise you and bless the Lord, O my soul, all that is within me, bless his holy name. ప్రభువా నేను నిన్ను స్తుతిస్తూ సన్నతిస్తూ నా ప్రాణమా యెహోవాను సన్నతించుము, నా అంతరంగమున్న సమస్తమైన పరిశుద్ధ నామమును సన్నతించుమని నిన్ను సన్నతించుదుము Thank you గాక. for my redeeming my life from destruction, Lord. సమాధిలో నుండి మా ప్రాణములను విమోచించినందుకు వందనాలు. We give you all glory and honor and praise. సమస్త మహిమ ఘనత ప్రభావములు మీకే చెల్లిస్తున్నా. In Jesus' name we pray. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. Amen. ఆమేన్. తెరిసా పాల్ గారి కలమ నుండి వెలువడిన శక్తివంతమైన ఆధ్యాత్మికమైన రచనలను మీకు పరిచయం చేయుటకు ఎంతో సంతోషించుచున్నాము. ఇప్పటికే అనేక భారతీయ భాషల్లో తర్జుమా చేయబడి లక్షలాది మంది జీవితాల్లో, కుటుంబాల్లో ఎంతో ఆశీర్వాదకరంగా ఉన్న పుస్తకం. ప్రతిదినం దేవుడు మీ జీవితంలో చేసే నూతన క్రియలతో నింపబడిన అద్భుతమైన ఆధ్యాత్మికమైన ధ్యానమాలిక, అనుదిన వాగ్దానాలు, ఎవ్రీడే ప్రామిసెస్. మీ ప్రార్థనా జీవితాన్ని పటిష్టపరిచి పరలోకమందున్న తండ్రితో సన్నిహిత సంబంధాన్ని పెంచడానికి కొరకు ప్రభు నేర్పిన ప్రార్థన, లోతైన ఆత్మీయ సత్యాలను తెలియజేసే అద్భుతమైన పుస్తకం పరలోకమందున్న మా తండ్రి, అవర్ ఫాదర్ ఇన్ హెవెన్. ప్రార్థన అంటే ఏమిటి, ఎలా చేయాలి, ప్రార్థనను గురించిన అనేక విషయాలు తెలియజేస్తూ ఎబ్బేజు ప్రార్థన వివరణతో కూడిన పుస్తకం ఎబ్బేజు ప్రార్థన, జాబేజ్ ప్రేయర్. ప్రతి క్రైస్తవ స్త్రీ ప్రభు కొరకు ఒక చరిత్ర సృష్టించే స్త్రీగా ఉండాలని సవాలు చేస్తూ అనేక మంది బైబిల్ స్త్రీలను గురించి వ్రాసి, ఒక సాధారణమైన స్త్రీగా ఉన్న తెరిసా పాల్ ప్రభు కొరకు ప్రకాశిస్తే చరిత్రను సృష్టించగలిగితే ప్రతి క్రైస్తవ స్త్రీ ఒక చరిత్ర సృష్టించగలదని సవాలుతో రాయబడిన పుస్తకం చరిత్ర సృష్టించిన స్త్రీలు, ద విమెన్ హూ మేడ్ హిస్టరీ. బైబిల్లోని ప్రాముఖ్యమైన భాగాలు కొన్ని క్రోడీకరించి క్రైస్తవేతరులైన స్నేహితులకు అర్థమయ్యేలా రూపొందించిన మినీ బైబిల్ లాంటిదే శాశ్వత సత్యం, ది అల్టిమేట్ ట్రూత్. అనేక మంది ప్రపంచంలో ప్రస్తుతం జరుగుతున్న పరిణామాలన్నీ యుగాంతానికి సూచనలు కనబడుతున్నాయి. పరిశుద్ధాత్మ ద్వారా బలమైన ప్రేరణతో దానియేలు గ్రంథం, ప్రకటన గ్రంథములోని ముఖ్యమైన భాగాలన్నిటినీ సమన్వయపరుస్తూ సార్వత్రిక సంఘాన్ని క్రీస్తు రెండవ రాకడ కొరకు సిద్ధపరిచే పుస్తకం. యేసు త్వరలో వచ్చుచున్నాడు, నీవు సిద్ధమా? జీసస్ ఇస్ కమింగ్ సూన్, ఆర్ యు రెడీ? రక్షించబడిన ప్రతి ఒక్కరూ క్రీస్తులో నూతన సృష్టిగా మార్చబడాలని మన శరీర అవయవాల అద్భుత సృష్టిని గూర్చిన అధ్యయనం చేసి వాటన్నిటిని గురించి వివరిస్తూ దేవుడిచ్చిన అవయవాలను దేవుని కొరకు ఎలా వాడాలో ఉపదేశిస్తూ వ్రాసిన విశేషమైన పుస్తకాలు క్రీస్తునందు నూతన సృష్టి మొదటి భాగం, రెండవ భాగం, ద న్యూ క్రియేషన్ ఇన్ క్రైస్ట్ పార్ట్ 1, పార్ట్ 2. 2007 సంవత్సరంలో దేవుని యొద్ద నుంచి పొందుకున్న వినూత్నమైన దర్శనం
జాతీయ స్త్రీల ఉద్యమం, నేషనల్ విమెన్స్ మూవ్మెంట్ దర్శనం గురించిన వివరణ తెలియజేస్తూ సార్వత్రిక సంఘ విస్తరణ కొరకు ఏ విధంగా ఈ పరిచర్యలు ఉపయోగపడతాయో తెలియజేసే పుస్తకం సంఘమా లెమ్ము, చర్చ్ అరైజ్. క్రైస్తవ సంఘములోని యవనస్తులు సంఘానికి సమాజానికి ప్రయోజకులుగా మార్చుట కొరకు ప్రార్థించే సైన్యంగాను, స్తుతించే సైన్యంగాను, ప్రకటించే సైన్యంగాను సిద్ధపరచుటకు వ్రాయబడిన అద్భుతమైన పుస్తకం యువత లెమ్ము, యూత్ అరైజ్. భారతదేశం క్రీస్తు రక్తంచే కడగబడుటకు గురించిన దర్శనం పొందిన డాక్టర్ తెరీసా పాల్ గారు ప్రభువైన యేసు శరీరంలోని ప్రవహించే 5 రక్తపు నదులను గురించిన శక్తివంతమైన పుస్తకం యేసు రక్తములోని శక్తి, పవర్ ఇన్ ద బ్లడ్. అంత్య దినములలో సంఘానికి పరిశుద్ధాత్మలోని శక్తి యొక్క అత్యవసరతను బోధించే అద్భుతమైన ఆత్మోపదేశం, ఆత్మలోని శక్తి, పవర్ ఇన్ ద స్పిరిట్. ప్రపంచ చరిత్రలో కని విని ఎరగనటువంటి విపత్కర ఉపద్రవ సమయంలో, కరోనా కాలంలో, లాక్డౌన్లో జరిగిన విషయాలన్నిటినీ బైబిల్తో అనుసంధానపరుస్తూ విపత్కర పరిస్థితులకు పరిష్కారం చూపించే వినూత్నమైన పుస్తకం కరోనా వర్సెస్ దేవుని వాక్యం, కరోనా వర్సెస్ గాడ్స్ వర్డ్. ఇంకా మీకో శుభవార్త అనే సువార్త పుస్తకం, గుడ్ న్యూస్ ఫర్ యూ. నా అమెరికా ప్రయాణం, మై ట్రిప్ టు అమెరికా. అన్ని సంఘాల్లో పాడుకోదగిన క్రైస్తవ భక్తి గీతాల పుస్తకం స్తోత్రార్పణ. ఈ పుస్తకాలన్నీ క్రైస్తవ పుస్తకశాలల్లో మీకు లభిస్తాయి. వీటి గురించిన వివరాలు తెలుసుకోవడానికి కొరకు సంప్రదించవలసిన మా ఫోన్ నెంబర్ 9948704080. ఈ పుస్తకాలన్నీ చదవండి, ఆధ్యాత్మికమైన మేలు పొందండి. గాడ్ బ్లెస్ యూ. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్. మీరింతవరకు వినిన సందేశాల ద్వారా మీరు దీవించబడ్డారని మేము నమ్ముతున్నాము. వివరాల కొరకు సంప్రదించండి. యూట్యూబ్ ఛానల్లో తెరీసా పాల్ TERESAPAUL లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. రెగ్యులర్గా మీకు అప్డేట్స్ కొరకు, షార్ట్ మెసేజెస్ రిసీవ్ చేయడానికి ఫేస్బుక్లో కూడా, అండ్ ఆల్సో యాప్ కూడా ఉందండి. సో మీరు ఇన్స్టాల్ చేయొచ్చు సేమ్ నేమ్లో, తెరీసా పాల్ నేమ్లో. ఇంకా వెబ్సైట్ అండ్ ట్విట్టర్లో కూడా ఫాలో చేయొచ్చు. అండ్ ప్రార్థన అవసరాల కొరకు 9989124381, ఇంకొక నంబర్ 9248539701, అనదర్ నంబర్ 9704677579. బుక్స్ గురించి మీరు ఈ నంబర్స్కి కాంటాక్ట్ చేయొచ్చు. 9948704080 మరియు 9848122207. వాట్సాప్ ద్వారా మీకు కాంటాక్ట్లో ఉండడానికి ఈ నంబర్ మీరు కాంటాక్ట్ చేయొచ్చు. 9404713880. మా ఆఫీస్ నంబర్ 8185954891 7842237008. థ్యాంక్ యూ. దేవుడు మిమ్మల్ని దీవించునుగా.